ᱡᱚᱦᱟᱨ᱾ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱧᱮᱞᱮᱫ ᱠᱟᱱ, ᱟᱸᱡᱚᱢᱮᱫ ᱠᱟᱱ ᱟᱯᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ ᱨᱮ ᱤᱧ ᱜᱮ ᱞᱟᱝᱛᱤᱛᱤ ᱠᱤᱥᱠᱩ᱾ ᱟᱥᱚᱜ ᱟᱹᱧ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱵᱚᱱ ᱱᱟᱯᱟᱭ ᱵᱟᱲᱟ ᱜᱮᱭᱟ ᱡᱟᱹᱱᱤᱡ ᱠᱷᱟᱱ᱾ ᱫᱮᱞᱟ ᱛᱚᱵᱮ ᱛᱤᱦᱤᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱠᱚᱵᱚᱱ ᱧᱮᱞ ᱜᱚᱫ, ᱟᱸᱡᱚᱢ ᱜᱚᱫ ᱞᱮᱜᱮ᱾ ᱠᱟᱨᱛᱤᱠ ᱜᱷᱳᱥ ᱥᱟᱢᱟᱡᱤᱠ ᱢᱟᱫᱽᱫᱷᱚᱢ ᱨᱮ ᱵᱟᱦᱟ ᱯᱚᱨᱚᱵᱽ ᱤᱫᱤ ᱠᱟᱛᱮ ᱵᱟᱹᱲᱤᱡ ᱥᱟᱵᱟᱫ ᱨᱚᱲ ᱠᱷᱟᱹᱛᱤᱨ ᱤᱠᱟᱹᱭ ᱠᱚᱭ ᱠᱮᱫᱟ᱾ ᱵᱟᱲᱟᱭ ᱟᱨ ᱵᱟᱢ ᱵᱟᱲᱟᱭ ᱨᱚᱲ ᱫᱚ ᱟᱹᱰᱤ ᱟᱞᱜᱟ ᱜᱮ ᱵᱩᱡᱷᱟᱹᱜᱼᱟ᱾ ᱦᱟᱨᱛᱟ ᱞᱩᱴᱤ ᱪᱟᱦᱟᱵ ᱢᱚᱪᱟ ᱨᱚᱲ ᱛᱮ ᱠᱟᱹᱣᱰᱤ ᱵᱟᱝ ᱞᱟᱜᱟᱜᱼᱟ᱾ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱥᱟᱶᱛᱟ ᱟᱹᱨᱤ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱚᱱ ᱡᱚᱜᱟᱣ ᱫᱚᱦᱚ ᱟᱹᱜᱩ ᱟᱠᱟᱫᱟ, ᱦᱚᱭ ᱨᱮ ᱫᱤᱦᱤ ᱵᱟᱹᱛᱤ ᱫᱚᱦᱚ ᱟᱠᱟᱫ ᱞᱮᱠᱟ᱾ ᱴᱷᱤᱠ ᱱᱚᱝᱠᱟᱱ ᱚᱠᱛᱚ ᱨᱮ ᱪᱷᱟᱛᱤᱠ ᱡᱟᱹᱛᱤ ᱠᱚ ᱯᱩᱥᱨᱤ ᱦᱚᱸ ᱜᱷᱟᱣ ᱨᱮ ᱵᱚᱫᱚᱞᱚᱜ ᱞᱟᱹᱜᱤᱫ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱵᱷᱮᱫ ᱨᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ᱾ ᱵᱷᱚᱨᱚᱢ ᱱᱟᱥᱟᱣ ᱰᱟᱹᱱ ᱰᱟᱹᱯᱟᱹᱱ ᱜᱷᱚᱴᱚᱱᱟ ᱠᱚᱨᱮ ᱵᱚᱨᱵᱚᱨᱚᱛᱟ ᱥᱟᱵᱟᱫ ᱟᱞᱜᱟ ᱜᱮ ᱢᱮᱱ ᱜᱚᱫ ᱠᱟᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱠᱟ ᱜᱮ ᱥᱟᱶᱛᱟ ᱟᱹᱨᱤ ᱪᱮᱛᱟᱱ ᱨᱮᱦᱚᱸ ᱟᱹᱰᱤ ᱞᱮᱠᱟᱱ ᱫᱟᱜᱽ ᱠᱚ ᱞᱟᱜᱟᱣᱮᱫ ᱠᱟᱱᱟ᱾ ᱱᱚᱝᱠᱟᱱ ᱢᱩᱦᱤᱢ ᱚᱠᱛᱚ ᱨᱮ ᱪᱤᱠᱟᱹᱛᱮ ᱵᱚᱱ ᱛᱤᱸᱜᱩ ᱫᱟᱨᱟᱢᱟ? ᱦᱟᱞᱮ ᱥᱟᱢᱟᱡᱤᱠ ᱢᱟᱫᱽᱫᱷᱚᱢ ᱨᱮ ᱠᱟᱨᱛᱤᱠ ᱜᱷᱳᱥ ᱧᱩᱛᱩᱢᱟᱱᱤᱡ ᱵᱟᱦᱟ ᱯᱚᱨᱚᱵᱽ ᱤᱫᱤ ᱠᱟᱛᱮ ᱡᱟᱦᱟᱸ ᱵᱟᱹᱲᱤᱡ ᱥᱟᱵᱟᱫ ᱵᱮᱵᱚᱦᱟᱨ ᱞᱮᱫ, ᱚᱱᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱥᱟᱢᱟᱡᱤᱠ ᱢᱟᱫᱽᱫᱷᱚᱢ ᱛᱟᱞᱟᱛᱮ ᱟᱭᱢᱟ ᱦᱚᱲ ᱠᱚ ᱵᱤᱨᱩᱫᱷ ᱠᱮᱫ ᱨᱮᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱧᱮᱞ ᱮᱱᱟ᱾ ᱯᱟᱨᱚᱢᱮᱱ 2 ᱮᱯᱨᱤᱞ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ, ᱥᱤᱢᱞᱟᱯᱟᱞ ᱢᱩᱠᱩᱞ, ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱡᱩᱣᱟᱹᱱ ᱢᱚᱦᱚᱞ ᱟᱨ ᱛᱟᱢᱟᱢ ᱠᱷᱮᱨᱣᱟᱞ ᱡᱩᱢᱤᱫ ᱮᱱ ᱠᱷᱟᱹᱛᱤᱨ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱠᱚ ᱥᱟᱢᱟᱝ ᱨᱮ ᱤᱠᱟᱹᱭ ᱠᱚᱭ ᱠᱮᱫᱟ᱾ ᱞᱩᱛᱩᱨ ᱥᱟᱵ ᱠᱟᱛᱮ ᱫᱩᱲᱩᱵ ᱛᱤᱸᱜᱩ ᱠᱟᱛᱮ ᱤᱠᱟᱹᱭ ᱦᱟᱛᱟᱣ ᱠᱮᱫᱟ᱾ ᱥᱟᱢᱟᱡᱤᱠ ᱢᱟᱫᱽᱫᱷᱚᱢ ᱨᱮ ᱡᱟᱦᱟᱸ ᱠᱚ ᱵᱟᱹᱲᱤᱡ ᱠᱟᱛᱷᱟ ᱨᱚᱲ ᱟᱠᱟᱫ, ᱚᱱᱟ ᱡᱚᱛᱚ ᱦᱚᱲ ᱜᱮᱵᱚᱱ ᱧᱮᱞ ᱟᱠᱟᱫ᱾ ᱮᱸᱰᱮᱠᱷᱟᱱ ᱫᱮᱞᱟ ᱵᱚᱱ ᱤᱠᱟᱹ ᱠᱚᱭ ᱜᱷᱟᱹᱲᱤᱡ ᱪᱮᱫ ᱨᱚᱯᱚᱲ ᱦᱩᱭ ᱟᱠᱟᱱᱟ, ᱚᱱᱟ ᱜᱮᱵᱚᱱ ᱟᱸᱡᱚᱢ ᱞᱮᱜᱮ᱾ ᱠᱩᱠᱞᱤ ᱨᱚᱯᱚᱲ ᱫᱚ ᱱᱤᱛᱚᱜ ᱫᱚ ᱵᱟᱝ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱚᱱᱟ ᱪᱮᱫ ᱠᱷᱟᱹᱛᱤᱨ ᱮ ᱪᱤᱠᱟᱹ ᱠᱟᱫᱟ ᱵᱟᱭ ᱪᱤᱠᱟᱹ ᱠᱟᱫᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱵᱟᱝ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱩᱱᱤᱭᱟᱜ ᱥᱟᱨᱤᱨᱤᱠ ᱯᱚᱨᱤᱥᱛᱷᱤᱛᱤ ᱠᱷᱩᱵᱮᱭ ᱠᱷᱟᱨᱟᱯ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱛᱟᱨ ᱥᱚᱛᱛᱮᱣ ᱟᱵᱚᱣᱟᱜ ᱨᱤᱛᱤ ᱚᱱᱩᱡᱟᱭᱤ ᱱᱚᱝᱠᱟᱱ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱟᱞᱚ ᱠᱚ ᱠᱟᱹᱢᱤ ᱢᱟ ᱱᱚᱣᱟ ᱫᱤᱥᱚᱢ ᱨᱮ᱾ ᱟᱵᱚᱣᱟᱜ ᱡᱟᱹᱛ ᱥᱚᱢᱯᱚᱨᱠᱮ ᱯᱨᱚᱛᱤᱱᱤᱭᱚᱛᱚ ᱡᱮ ᱟᱠᱨᱚᱢᱚᱱ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ, ᱚᱱᱠᱟᱱ ᱠᱚ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱢᱟᱹᱱᱢᱤ ᱠᱷᱟᱹᱛᱤᱨ ᱜᱮ ᱟᱵᱚ ᱠᱚᱣᱟᱜ ᱥᱟᱢᱟᱡᱤᱠ ᱞᱟᱹᱭᱛᱮ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱵᱷᱟᱵᱛᱮ ᱩᱱᱠᱩ ᱠᱚ ᱥᱚᱢᱟᱡᱽ ᱠᱚ ᱵᱟᱹᱲᱤᱡᱮᱫ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱥᱚᱢᱟᱡᱽ ᱵᱟᱹᱲᱤᱡ ᱱᱚᱰᱮ ᱥᱩᱠᱱᱟᱹᱠᱷᱟᱹᱞᱤ ᱯᱤᱲ ᱫᱩᱵᱨᱟᱡᱽᱯᱩᱨ ᱚᱧᱪᱚᱞ ᱦᱚᱞᱟ ᱜᱮᱞᱮ ᱟᱞᱮ ᱞᱮ ᱧᱮᱞ ᱟᱠᱟᱫᱟ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱨᱮ᱾ ᱥᱚᱸᱜᱮ ᱥᱚᱸᱜᱮ ᱟᱞᱮ ᱞᱮ ᱛᱚᱞᱚᱵ ᱟᱠᱟᱫᱮᱭᱟ ᱱᱚᱰᱮ ᱠᱟᱨᱛᱤᱠ ᱵᱟᱹᱵᱩ, ᱱᱚᱣᱟ ᱪᱟᱸᱫᱽᱯᱩᱨ ᱨᱮ ᱛᱟᱭ ᱚᱲᱟᱜ᱾ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱛᱚᱞᱚᱵ ᱛᱟᱭᱚᱢ ᱛᱮᱦᱮᱧ ᱜᱮ ᱦᱚᱞᱟᱱᱚᱜ ᱠᱚᱭᱮᱠ ᱜᱷᱚᱱᱴᱟ ᱨᱮᱱᱟᱜ ᱱᱳᱴᱤᱥ ᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱛᱮᱦᱮᱧ ᱠᱚᱵᱚᱱ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱢᱤᱫᱩᱱ ᱨᱮ, ᱱᱚᱰᱮ ᱱᱚᱣᱟ ᱤᱠᱟᱹᱭ ᱦᱟᱛᱟᱣ ᱮᱫᱟ, ᱞᱟᱹᱭ ᱠᱟᱫᱟᱭ ᱡᱮ ᱤᱧ ᱥᱚᱢᱟᱡᱽ ᱨᱮ ᱵᱷᱩᱞ ᱟᱠᱟᱫᱟ, ᱱᱚᱝᱠᱟᱱ ᱠᱟᱛᱷᱟ ᱠᱚ ᱟᱫᱚ ᱵᱟᱹᱧ ᱚᱞᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱤᱧ ᱵᱷᱩᱞ ᱟᱠᱟᱫᱟᱹᱧ᱾ ᱚᱱᱟ ᱞᱟᱹᱭ ᱛᱮᱜᱮ ᱢᱟᱱᱚᱛᱟᱱ ᱥᱚᱦᱚᱨ ᱥᱮᱴᱮᱨ ᱢᱮᱱᱟᱭᱟ ᱥᱤᱢᱞᱟᱹᱯᱟᱞ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ, ᱢᱟᱱᱚᱛᱟᱱ ᱥᱚᱱᱟᱛᱚᱱ ᱦᱟᱸᱥᱫᱟ ᱜᱚᱢᱠᱮ, ᱢᱟᱱᱰᱤ ᱜᱚᱢᱠᱮ, ᱩᱱᱤ ᱱᱚᱣᱟ ᱟᱠᱷᱲᱟ ᱯᱚᱨᱤᱪᱟᱞᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱞᱤᱧ ᱱᱮᱦᱚᱨᱟᱭ ᱠᱟᱱᱟ᱾ ᱢᱟ, ᱪᱚᱞᱚ᱾ ᱥᱤᱫᱽᱫᱷᱟᱱᱛᱚ ᱨᱮᱵᱚᱱ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱩᱱᱤᱭᱟᱜ ᱢᱟᱹᱱ ᱫᱚᱦᱚ ᱠᱟᱛᱮ ᱜᱮ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ᱾ ᱠᱟᱨᱛᱤᱠ ᱫᱟ, এই যে কত তারিখে ঠিক জানা নেই। হ্যাঁ? তারিখে পোস্ট করেছিলেন। জোর করে বলো। সঞ্জয় লিখেছিল, তাতে আমি মন্তব্য করেছি। তারিখটা গতকালে? হ্যাঁ, গতকালে। আচ্ছা। এখন যেটা মন্তব্য করেছেন বা কমেন্ট করেছেন, ওটা আমাদের সাঁওতাল সমাজের খুবই, মানে, একদম গায়ে লাগার মতন সমাজে দাগ লেগে গেছে, যেটার জন্য আমরা, মানে, আমরা এখানে ছুটে আসতে বাধ্য হয়েছি। কালকে রাত 11টা 12টা পর্যন্ত বিভিন্ন রকম জায়গা ফোনে আমাদেরকে খবর দিয়েছে, আমরা সকাল থেকে যেটার জন্য ছুটে এসেছি বা এটা চাইছি, এটা আপনি কার উদ্দেশ্য বা কার কাছে এই সাজেশনটা পেয়েছিলেন, এটা লিখলেন, বা কে আপনাকে বলেছিল? জবাবটা দেবো? হ্যাঁ স্যার, আপনি। ঘটনা হচ্ছে কি, সঞ্জয় সরকার, আমার শরীরটা অসুস্থ। ঠিক আছে, সঞ্জয় কন্টিনিউ করুন। সরকার একটা পোস্ট করেছিলেন বাহা পরব নিয়ে। আমি বলেছিলাম এটা তিনটা ভাগ আছে, ওম, মাহা এবং বাস্কে। যদি বাস্কেটা দেখতে চাও, তাহলে আমার ঘরে আদিবাসী সমাজরা, এই সমস্ত ছেলে মেয়েরা এসে আমার ঘরে নৃত্য গীত করেছে, আমি সাধ্য মতো তাদের আপ্যায়ন করেছি আজকে, অর্থাৎ পরশু থেকে ঘটনাটা। পরশু, মানে কালকেই পোস্টটা হয়েছে। তাহলে আমার ফেসবুক ওয়ালে এই ঘটনার প্রেক্ষিতে বলছি কি, আরে বেশ আদিবাসীকে নিয়ে পড়লাম রে বাবা, তখন আমি বলেছি যে হ্যাঁ, এটা তিনটে এই এই অঙ্গ, বুঝলেন? এবং যে শেষের কথাটা যেটা লিখেছি, সেটা আপনাদের সমাজ নিয়ে আমি লিখিনি। আপনারা বিশ্বাস করুন বা না করুন, আমাদের তখন আদিবাসী সমাজ নিয়ে বিন্দুমাত্র ওই শেষের আমি বলছি। আপনি বলছেন বলিনি, তাহলে নিচে আপনার এখানে কি জন্য বলেছেন আমি সাঁওতালি হবে না? আর শিখতে পারবে। আচ্ছা, এই যে বিশেষ সমাজ, এটা অন্য সমাজ। তো অন্য সমাজ বলতে অন্য সমাজের কথা আপনি এখানে বলছেন, শুনুন, শুনুন স্যার, অন্য সমাজের কথা বলছেন, এখানে সাঁওতালি ভাষাটা কি করে আসে তাহলে? শিখতে পারলাম না। এটা আমি না, অন্য কথাটা কেন এলো না? শিখতে পারিনি। অন্য কথাটা এলো আচ্ছা, না। এখানে আরেকটি আপনাকে আমি প্রশ্ন করব, সেটার উত্তরটা দিন। এই যে এখানে যেটা লিখেছেন, এটা হচ্ছে সেই সমাজ, সেই সমাজ। এটা কোন সমাজ? এটা আমাদেরকে একদম বুঝাতে হবে। এটা আমাকে, এটা কোন সমাজের চালু? আপনি আমাকে এটা এত লোকের মাঝে এটা প্লিজ বলবেন যে আমি না, আপনি সোশ্যাল মিডিয়া এত লোকের সামনে পোস্ট করতে পারছেন, আপনি এত লোকের সামনে কমেন্ট করতে পারবেন না, বলতে পারেন, অ্যান্সার দিতে পারবেন না। স্যার, এটা কি হচ্ছে স্যার? আমরা তাদের নিয়ে এই বিষয়টা নিয়ে পুরুলিয়ায় উপরে তাহলে ওদেরকে সবসময় পাওয়া যায়নি, ওদের সম্পর্কে এই কথাটা শুনেছিলাম বাজিগার। আপনি এটা লিখেছিলেন, ঠিকই ছিল। এখানে যদি সাঁওতাল সমাজটা না লিখতেন না, আপনাকে আমরা কিছু এখানে সমাজকে উল্লেখ করছেন, আর আমাদের গায়েও লাগতো। আমি লিখিনি সাঁওতাল সমাজ। না, লিখেছি, লিখেছি। ওটাই তো। আমি তো প্রথম থেকে বলছি, আমি নিঃশর্ত ক্ষমা চাইছি, যা হয়েছে সমস্ত কিছু অপরাধ আমার, আপনাদের কাছে। আর ভবিষ্যতে এই ধরনের কোনো কাজ করব না। আচ্ছা, এর আগেও এক বছর, কয়েক বছর আগে একটা লিখেছিলেন ওরকমই চাঁদপুর নিয়ে, তো তখনও আপনার পিছনে অবশ্যই লেগেছিলাম। সেটা ওদের ভুল ছিল। যাই হোক, ওদেরই ভুল হোক, আর আপনার লেখাটাই ভুল হোক। ওরা পেপার দেখার পর সঙ্গে সঙ্গে আমাকে ছেড়ে দেয়। আজকে যেন এই যে আপনি এত বড় ভুল করলেন, এটা কোথায় কি হলো জানেন? সাঁওতাল তো সমাজটা মানুষের মধ্যে পড়ে না। ওরা বলিনি আমি। দেখুন, এই যে এখানে যে কথাটা লিখেছেন, আপনার চোখে এমন কোন সমাজ আছে, এমন কোন সমাজ আছে এই কাজটা করে? আমি এইটা বলছি, এইটার জন্য আমাদেরকে তখন 20 বছর আগে ক্ষেত্র সমীক্ষা করতে বলে। না, না, এই যে ওই এটা প্রথমে যেগুলো আছে, প্রথমে শাশুড়ির সাথে যৌন অনুসন্ধান করেছিলাম পুরুলিয়ার নিরূপা অধিকারী আর আমি। ᱟᱹᱰᱤ ᱛᱷᱤᱨᱚᱜ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱟᱹᱰᱤ ᱛᱷᱤᱨᱚᱜ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ এটা হলো মানে যে আমাদের মানে সমাজের নিয়ে আপনি তো কিছুই জানেন না মনে হচ্ছে। আর আপনি একজন সাংবাদিক, সাংবাদিক না, রিপোর্টার। আমি আর সমস্ত কিছু আপনারা যা বলবেন আমি তাই করব। না, না, আমি সমস্ত অপরাধ মেনে নিচ্ছি। আপনার একদম, আমি যেটা জানি, আপনার আদিবাসী পাড়াতে জন্ম, আদিবাসী ঘরে মানুষ হয়েছে। অবশ্যই। তাহলে এখানে আদিবাসী সমাজের এই প্রচলনটা আমাদের কবে থেকে চালু হলো, কবে দেখলেন? আদিবাসী সমাজের লয় দাদা, এটা ঘটনা। তাহলে এই বিশেষ সমাজ এটা কোনটা? বিশেষ সমাজ তো আপনাকে বললাম তো, জিনিসটা যখন কোন সমাজটা? এক মিনিট। বাজিকার যেটা, আমি বারবার ধরে বলছি তো বাজিকার। এইগুলা নিয়ে আমাদের তখন ইয়া করতে বলেছিল। আপনি এটা বলেন, এটা আদিবাসী সমাজের নয়, বিশেষ সমাজের। বিশেষ সমাজ। তো স্যার, আপনি একটু বলে বোঝাবেন, বাহা পরব, ঠিক আছে, সেন্দ্রা, এগুলো কোন সমাজের হয়ে থাকে? দেখুন, বাহা, সেন্দ্রা আপনাদের আদিবাসী খেরওয়াল গোষ্ঠী। আপনার কাছে কোশ্চেন রাখা হয়েছিল যে বিশেষ সমাজ বলতে আপনি কোন সমাজের কথা বলতে চাইছেন? আপনি বারবার ফোনটা কেটে দিয়েছেন, আপনি অ্যান্সারও দিতে পারেননি, ঠিক আছে। আমি বিশেষ সমাজ বলতে এইটা ইয়া করছি। কোনটা? কি বলে, এই বাজিকারগুলো যেটা ছিল। বাজিকারগুলো তো একটা সমাজের মানুষ। ওরা তো গরু বাছুর নয়। যাযাবর হলো, তাদের একটা জাত আছে, তাদের একটি সমাজ আছে। তাহলে এখানে সাঁওতাল, আপনি যদি বলেন যে আপনি এটা সাঁওতালদের মানে জাতি নিয়ে বলেননি, আপনার প্রত্যেকটা পোস্টের আমাদের, শুনুন, আমার কথাটা শেষ করে দিন। আপনার প্রত্যেকটা পোস্টের স্ক্রিনশট আমার কাছে আছে, ঠিক আছে? আপনি বাহা থেকে শুরু করে সেন্দ্রা অবধি প্রত্যেকটা কথা বলেছেন এবং মাঝখানে এই কথাগুলো তুলে ধরেছেন, ঠিক আছে? আর আজকে এখন বলছেন যে আমি এটা, আমি আদিবাসী সমাজ নিয়ে বলিনি, বিশেষ জাতি। বারবার বলছি, আমি ভুল করেছি, ভুল করেছি, ভুল করেছি। আপনাদের কাছে আমি নিঃশর্ত ক্ষমা চাইছি, ক্ষমা চাইছি, ক্ষমা চাইছি। আপনারা আমাকে আজকে এই, এক মিনিট। আজকে আমি অনুতপ্ত। আমি দেখুন, আমার জীবনের কেরিয়ার সমস্ত শেষ হয়ে গেল আজকের একটা কথাতে। একটা বুঝলেন, একটা কথাতেই আমার কেরিয়ার শেষ। স্বাভাবিক কারণেই আমি যখনই প্রথম আমাকে বলেছেন, আমি সঙ্গে সঙ্গে ছুটে এসেছি। ᱟᱪᱪᱷᱟ, ᱢᱟ ᱠᱟᱹᱴᱤᱡ ᱯᱟᱹᱪᱟᱹᱜ ᱛᱟᱵᱚᱱ ᱯᱮ ᱥᱮ᱾ আচ্ছা, এটা আগে পড়ুন। আচ্ছা। এটা আগে পড়ুন, তারপরে আমাদের শাল গাছের গোড়া, আমরা জঙ্গলের মানুষ, আজও শাল গাছকে বিশ্বাস করি এবং ঘটির জলটাকে বিশ্বাস রেখে আজও আমাদের মানে রীতিনীতি আমাদের চালু আছে। সেই হিসাবে এই শপথ আপনি পড়ুন। শপথ বাক্যটা বলুন। আর তারপরে এরা সবাই শুনবে, তারপরে আমাদের এখানে প্রণাম করে আপনি ক্ষমা চান। ᱟᱪᱪᱷᱟ, ᱟᱪᱪᱷᱟ, ᱱᱤᱛᱚᱜ ᱟᱡ ᱮ ᱯᱟᱲᱦᱟᱣ ᱦᱚᱪᱚ, ᱛᱟᱭᱱᱚᱢ ᱛᱮ ᱞᱩᱛᱩᱨ ᱵᱚᱱ ᱥᱟᱵ ᱦᱚᱪᱚᱭᱟ᱾ ᱯᱟᱲᱦᱟᱣ ᱯᱟᱲᱦᱟᱣ ᱞᱩᱛᱩᱨ ᱵᱚᱱ ᱥᱟᱵ ᱦᱚᱪᱚᱭᱟ᱾ স্যার, একটু চলো বলুন। খারাপ কোথাও লেখা নেই। ঠিক, ঠিক, ঠিক। আপনি পড়ে নিন একবার। ঠিক, ঠিক, আপনি পড়ে নিন, তারপর বলবেন। পড়ছি। হ্যাঁ, একটু জোরে বলবেন। নমস্কার। সমাজের সকলকে আমার জোহার জানিয়ে প্রথমেই বলি, এই অনিচ্ছাকৃত লেখার জন্য আমি সত্যি সত্যি অনুতপ্ত, লজ্জিত এবং আপনাদের কাছে নিঃশর্ত ক্ষমা চাইছি। আমি সমাজকে, আমার আদিবাসী, আমি সনাতনবাবু বললাম, আমার দীর্ঘদিনের বন্ধু, আদিবাসী পাড়ায় আমার চারধারেই আদিবাসীদের মাঝখানে আমার ঘর। আদিবাসী ছেলেমেয়েরাই আমাকে পয়সা টয়সা দিয়ে আমাকে পড়াশোনা করিয়েছে। আমি সমাজে, আমার বাড়িতে কোনো অস্পৃশ্যতা নেই। আদিবাসী ছেলেরা আমার ঘরে যে, এই যে আমার গ্রামের ছেলেরা আছে, জিজ্ঞাসা করুন, এদের মুহূর্তে মুহুর্মুহু ওদের ঘরে ছুটে গেছি, ঘর করেছে ছুটে গেছি, কোথায় ওই ভাতা, শিল্পী ভাতার জন্য ছুটে গেছি। এটা আমার গ্রামে সব থেকে ঘটে। আমি কার্তিক ঘোষ, পিতা ঈশ্বর সুধীর চন্দ্র ঘোষ, ᱜᱨᱟᱢ ᱪᱟᱸᱫᱽᱯᱩᱨ, ᱯᱳᱥᱴ ᱠᱩᱴᱤᱭᱟᱫᱚᱦᱚ, ᱛᱷᱟᱱᱟ ᱥᱤᱢᱞᱟᱯᱟᱞ, ᱡᱮᱞᱟ ᱵᱟᱸᱠᱩᱲᱟ, ᱯᱤᱱ 722151। গত ইংরাজি 31/3/22 তারিখে সঞ্জয় সরকারের সাঁওতাল সামাজিক ধর্মীয় অনুষ্ঠানের ফেসবুক পোস্টে একটি নির্দিষ্ট সমাজের রীতিনীতি নিয়ে কিছু কুরুচিকর মন্তব্য করি, কিন্তু সাঁওতাল সমাজের সকল মহাজন মানুষ এবং ভারত জাকাত মাঝি পরগনা মহল এর সংগঠক এটার প্রতিবাদ করে। আমিও ভুল লিখেছি বলে বুঝতে পারি, তাই স্বইচ্ছায় ভারত জাকাত মাঝি পরগনা মহল ও সাঁওতাল সমাজের সকল মহান মানুষজনের কাছে আমি ক্ষমা চাইছি। আর আমি যা লিখেছি, সাঁওতাল সমাজে ওই রকম কোনো রীতিনীতি নাই। সিমলাপাল মুলুক পাহাটা মানে পক্ষ থেকে আমরা বলছি, এই কথাটাকে আগামীকাল আপনি পেপারে লিখে এটা অন্তত প্রচার করুন। যেভাবে ভাইরাল করেছেন, সেইভাবে এটাকেও ভাইরাল করুন। ᱟᱪᱪᱷᱟ, 1 ᱢᱤᱱᱤᱴ᱾ ᱮ ᱜᱚᱢᱠᱮ, ᱦᱟᱯᱮ᱾ ᱟᱵᱚ ᱠᱟᱹᱴᱤᱡ ᱵᱚᱱ ᱫᱩᱲᱩᱵᱼᱟ ᱡᱷᱚᱛᱚ᱾ ᱟᱨ ᱜᱚᱢᱠᱮ, ᱟᱹᱵᱤᱱ ᱫᱚ ᱱᱚᱰᱮ ᱫᱩᱲᱩᱵ ᱵᱤᱱ᱾ ᱟᱵᱚᱨᱮᱱ ᱵᱚᱦᱚᱜ ᱠᱚ ᱱᱚᱰᱮ ᱫᱩᱲᱩᱵ ᱯᱮ᱾ ᱚᱱᱟ ᱫᱷᱟᱨᱮ ᱫᱩᱲᱩᱵ ᱯᱮ᱾ ᱫᱩᱲᱩᱵ ᱯᱮ, ᱫᱩᱲᱩᱵ ᱯᱮ, ᱫᱩᱲᱩᱵ ᱯᱮ᱾ ᱟᱪᱪᱷᱟ, ᱵᱤᱨᱮᱱ ᱫᱟ, ᱵᱤᱨᱮᱱ ᱫᱟ, ᱟᱸᱡᱚᱢ ᱢᱮ, ᱡᱚᱦᱟᱨ ᱯᱚᱨᱮ ᱜᱮ ᱚᱱᱟ ᱞᱩᱛᱩᱨ ᱥᱟᱵ ᱠᱟᱛᱮ ᱚᱱᱟ ᱠᱟᱛᱷᱟ ᱜᱮ ᱨᱤᱯᱤᱴ ᱢᱟ ᱮᱠᱫᱚᱢ᱾ ᱟᱯᱮ ᱠᱟᱹᱴᱤᱡ ᱱᱤᱛᱚᱜ ᱫᱚ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ ᱨᱮ ᱢᱮᱱᱟᱜ ᱞᱤᱧᱟ᱾ ᱦᱮᱞᱳ, ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ ᱨᱮ ᱢᱮᱱᱟᱜ ᱞᱤᱧᱟ, ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ ᱨᱮ᱾ ᱟᱪᱪᱷᱟ, ᱵᱤᱨᱮᱱ ᱫᱟ, ᱵᱤᱨᱮᱱ, ᱟᱸᱡᱚᱢ ᱥᱮ, ᱞᱩᱛᱩᱨ ᱫᱚ ᱥᱟᱵ ᱦᱚᱪᱚᱭ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸ ᱚᱞ ᱠᱟᱱ ᱫᱚ ᱚᱱᱟᱜᱮ, ᱚᱱᱟᱜᱮ ᱞᱟᱹᱭ ᱞᱩᱛᱩᱨ ᱥᱟᱵ ᱠᱟᱛᱮ ᱞᱟᱹᱭ᱾ ᱦᱳᱭ, ᱦᱳᱭ, ᱡᱟᱦᱟᱸ ᱜᱮ ᱚᱞ ᱠᱟᱱᱟ ᱚᱱᱟᱜᱮ᱾ ᱟᱡ ᱥᱟᱵ ᱦᱚᱪᱚᱭᱮᱭᱟ ᱠᱤ? ᱦᱮᱸ᱾ ᱛᱟᱨᱯᱚᱨᱮ ᱡᱚᱦᱟᱨᱟᱭ᱾ ᱟᱪᱪᱷᱟ, ᱢᱟ ᱞᱩᱛᱩᱨ ᱥᱟᱵ ᱠᱟᱛᱮ ᱫᱚ ᱞᱟᱹᱭ ᱦᱚᱪᱚᱱ, ᱛᱟᱨᱯᱚᱨᱮ ᱡᱚᱦᱟᱨ ᱠᱟᱛᱮ ᱵᱚᱱ ᱟᱲᱟᱜ ᱜᱤᱰᱤ ᱠᱟᱭᱟ, ᱢᱟ᱾ ᱛᱟᱨᱯᱚᱨᱮ ᱟᱢ ᱦᱚᱸ᱾ ᱵᱟᱝ, ᱵᱟᱝ, ᱚᱱᱟ ᱯᱚᱨᱮ, ᱚᱱᱟ ᱠᱚᱫᱚ ᱟᱞᱚᱢ ᱤᱭᱟᱹᱭᱟ᱾ ᱢᱮᱱ ᱡᱤᱱᱤᱥ ᱜᱮ ᱟᱢ ᱫᱚ BMC᱾ ᱢᱮᱱ ᱡᱟᱭᱜᱟ᱾ ᱟᱪᱪᱷᱟ, ᱚᱱᱟ ᱫᱚ ᱟᱭᱟᱜ ᱞᱮᱠᱟᱛᱮ, ᱟᱭᱟᱜ ᱵᱷᱟᱥᱟ ᱞᱮᱠᱟᱛᱮ ᱞᱩᱛᱩᱨ ᱥᱟᱵ ᱠᱟᱛᱮ ᱞᱟᱹᱭ ᱢᱮ᱾ ᱴᱷᱤᱠ ᱟᱪᱷᱮ, ᱴᱷᱤᱠ ᱟᱪᱷᱮ᱾ শুরু করুন, শুরু করুন। জোহার, আমি অপরাধ করেছি, কান ধরে ক্ষমা চাইছি সমস্ত সাঁওতাল সমাজের কাছে। আর একটা আমাদের কথা হচ্ছে এটা, আমরা সাঁওতালি মানুষ, আমরা সচ্ছল মানুষ, কারো জাতের উপরে আমরা, কারো জাতের, কারো সেন্টিমেন্টকে কোনোদিন আঘাত করিনি। তাই আমাদের যেটা সমাজে, আমাদের মাঝি পারগানা মহল, এই যে আমাদের ঘটির জল, আপনারা অনেক জায়গায় দেখে থাকেন, ঘটির জল যেমন পরিষ্কার হয়, আমাদের সমাজ সেরকম পরিষ্কার হয়। আমরা কারোর পিছনে লাগতে যাইনি কোনোদিন, আর কোনো ব্যক্তিদের অন্যায় করতে যাইনি, কিন্তু অন্যায় করলেও আমরা পরশ দিই। আর তার জন্য আমাদের ধর্ম হচ্ছে সারজম দারে বুটা। তার জন্য আপনি এটা সাক্ষী রেখে, আর আমাদের এই যেটা কেতা পাটিয়া বলা হয়, এটা আমাদের মাঝি বাবাদের সিংহাসন, এটা আমাদের সিংহাসন। আপনি এই দুটো জিনিসকে, এই কিতা পাটিয়া এবং শাল গাছ এবং ওই আমাদের ঘটির জল, এই তিনটি জিনিসকে সাক্ষী রেখে আপনি বলুন, এই তিনটি এবং ওই কিতা পাটিয়া বলতে হবে, লোটা দাগ বলতে হবে এবং সারজম দারে, এই তিনটে ভাষা আপনাকে উচ্চারণ করতে হবে। এই তিনটে জিনিস সাক্ষী রেখে আপনাদের কাছে যে আমি ভুলবশত আমার লেখা হয়ে গেছিল, আমি এই তিনটা সাক্ষী রেখে, তিনটা কথা, এই তিনটে জিনিস সাক্ষী রেখে আমি আজকে কথা দিলাম তোমাদেরকে, কোনোদিন আর তোমাদের জাতির উপরে এরকম কোনোদিন আমি পোস্ট করবো না। ᱟᱪᱪᱷᱟ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱚᱱᱟ ᱫᱚ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱠᱤᱛᱟ ᱯᱟᱴᱤᱭᱟᱹ, ᱞᱚᱴᱟ ᱫᱟᱜ, ᱫᱷᱚᱨᱚᱢ ᱞᱚᱴᱟ ᱫᱟᱜ, ᱫᱷᱚᱨᱚᱢ ᱞᱚᱴᱟ ᱫᱟᱜ, ᱫᱷᱚᱨᱚᱢ ᱞᱚᱴᱟ ᱫᱟᱜ, ᱟᱨ ᱥᱟᱹᱨᱤ ᱥᱟᱨᱡᱚᱢ ᱵᱩᱴᱟᱹ᱾ ᱥᱟᱹᱨᱤ ᱥᱟᱨᱡᱚᱢ ᱵᱩᱴᱟᱹ, ᱥᱟᱹᱨᱤ ᱥᱟᱨᱡᱚᱢ ᱵᱩᱴᱟᱹ᱾ ᱥᱟᱹᱨᱤ ᱥᱟᱨᱡᱚᱢ ᱵᱩᱴᱟᱹ᱾ ᱦᱮᱸ, এই তিনটে জিনিস সাক্ষী রেখে। তিনটি জিনিসকে সাক্ষী রেখে আমি যা ভুল করেছিলাম। যে আর কোনোদিন এই ধরনের কাজ হবে কি বা এই ধরনের ভুল হবে না। এই ধরনের ভুল হবে না। ᱵᱷᱚᱵᱤᱥᱥᱚᱛ ᱨᱮ᱾ ᱤᱱᱟᱹᱜᱮ᱾ ᱟᱫᱚ ᱢᱟ, ᱟᱸᱡᱚᱢ ᱠᱮᱫᱟ ᱛᱚ? ᱟᱫᱚ ᱢᱟ, ᱢᱤᱫ ᱫᱷᱟᱣ ᱚᱱᱟ ᱡᱚᱦᱟᱨ ᱪᱚᱱᱮ, ᱟᱫᱚ ᱵᱚᱱ ᱡᱚᱦᱟᱨ᱾ না, না, ঠিক আছে, আপনি ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱡᱤᱛᱠᱟᱹᱨ! ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ! ᱠᱷᱮᱨᱣᱟᱞ ᱡᱩᱢᱤᱫ ᱡᱤᱛᱠᱟᱹᱨ! ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ! ᱥᱤᱫᱩ ᱠᱟᱹᱱᱦᱩ ᱡᱤᱛᱠᱟᱹᱨ! ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ! ᱯᱷᱩᱞᱳ ᱡᱷᱟᱱᱚ ᱡᱤᱛᱠᱟᱹᱨ! ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ! ᱡᱟᱦᱮᱨ ᱵᱚᱸᱜᱟ ᱥᱟᱱᱛᱟᱲ ᱠᱚ ᱪᱮᱸᱜᱷᱟᱜ ᱯᱮ, ᱪᱮᱸᱜᱷᱟᱜ ᱯᱮ! ᱡᱟᱦᱮᱨ ᱵᱚᱸᱜᱟ ᱥᱟᱱᱛᱟᱲ ᱠᱚ ᱪᱮᱸᱜᱷᱟᱜ ᱯᱮ, ᱪᱮᱸᱜᱷᱟᱜ ᱯᱮ! ᱠᱷᱮᱨᱣᱟᱞ ᱡᱩᱢᱤᱫ ᱡᱤᱛᱠᱟᱹᱨ! ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ! ᱛᱮᱦᱮᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱫᱚ ᱱᱚᱰᱮ ᱜᱮ ᱢᱩᱪᱟᱹᱫ ᱮᱱᱟ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱟᱯᱟᱭ ᱜᱮᱵᱚᱱ ᱛᱟᱦᱮᱱ ᱢᱟ᱾ ᱟᱨ ᱦᱮᱸ, ᱱᱟᱣᱟ ᱱᱟᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱛᱩᱨᱟᱹᱛ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱱᱚᱣᱟ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱪᱮᱱᱮᱞ ᱞᱚᱜᱚᱱ ᱵᱚᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱢᱟ᱾ ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱡᱚᱦᱟᱨ᱾